憂鬱歌王王傑的命理大凶與宿世業障清算。好多人一直有個誤區，以為上天賜俾邊個人絕世才華、天籟天賦，就一定係偏心呢個人，一定會俾呢個人風光一世、富貴安穩、萬事順遂。但我研究風水命理幾十年，見盡娛樂圈浮浮沉沉。今日同大家講一句最真實，亦都最殘酷嘅天道真相：世間最頂級嘅天才、最驚訝嘅天賦，往往伴隨住最沉重嘅業力、最兇險嘅命格、最淒涼嘅人生。從來冇無緣無故嘅巔峰，亦都冇無緣無故嘅落魄。所有天賦皆有代價，所有命運皆有因果。今日我同大家拆解呢位無數人嘅青春回憶，華語樂壇無可替代的憂鬱歌王傑。年輕人可能唔了解，但資深樂迷一定清楚。王傑最巔峰嘅時候，名氣、人氣、唱片銷量、吸金能力，直接蓋過當年如日中天嘅四大天王，係名副其實橫掃全亞洲嘅頂級歌王。佢一把滄桑清澈、獨一無二嘅嗓子，唱盡人世間嘅無奈與孤獨。風頭一時無兩，名利雙收。但你哋認真睇翻佢嘅一生，絕對係娛樂圈最讓人心痛、最唏噓、最無奈嘅悲劇人生。12歲懵懂之年，被親生父母無情拋棄，無依無靠，自生自滅。長大之後兩度結婚，兩段感情全部徹底破裂，滿盤皆輸。兩任妻子悉數離佢而去，晚年連親生兒子都唔認佢呢個父親。屈辱刑同陌路最殘酷、最讓人痛心嘅，係佢事業最巔峰、最風光、最炙手可熱嘅時候，卻慘遭同行。小人暗算，被人暗中下毒，一把天籟嗓子直接被毒啞聲帶永久損毀，從此告別舞台，跌落神壇，半生孤苦，無依無靠，孑然一生。好多粉絲、好多觀眾成日問我：蘇師傅，呢個世界真係好唔公平。王傑為人低調善良，從來唔爭不搶，默默做事，真心唱歌。點解偏偏係佢承受世間所有苦難、所有背叛、所有暗算、所有孤獨？上天賜佢絕世歌喉、蓋世才華，到底係眷顧定係折磨？點解一個擁有萬人追捧、億萬身家、天賦絕世嘅歌王，卻守不住自己嘅人生，留不住身邊嘅親人，護不住自己最珍貴嘅本錢？今日我唔講感性，唔講情緒，唔講娛樂圈恩怨，用最專業、最落地、最務實嘅玄學命理，易經平衡風水因果，仲有我獨創嘅寒熱命理論，同大家徹底拆解呢個困擾。無數人嘅天機王傑一生淒涼，遭人暗算，骨肉分離，情路全斷，嗓子被毀，從來唔係單純嘅運氣差、性格問題、圈子陰暗，而係典型嘅先天命格大凶，日元身弱，扛不住福宿西口業清算專殺為生嘅必然結果。天道好輪迴，因果從來唔會錯判任何人。今日我一次性同大家講透歌王悲劇一生嘅所有隱秘真相。熟悉我風格嘅老朋友都知道，我研究命理幾十年，最唔中意講虛無縹緲嘅迷信，最層次，用最通俗、最人性化嘅邏輯拆解天機，講透命運。我獨創嘅寒熱命理論核心就4個字：調後平衡世間萬物所有人嘅命格運勢，逃唔過陰陽平衡，能量守恆。呢套鐵律，我將所有人簡單分為寒命、熱命、平命3種。寒命起火暖身，熱命起水潤局，平命陰陽皆宜。命格最忌偏夫失衡，強行狂福。而王傑就係極為典型嘅寒命偏夫，日元極弱，格局先天命格陰氣偏重，陽氣不足，護身光氣薄弱，本身就體質虛，運勢弱，抗壓差。而招小人易遇背叛呢種命格嘅人，一生最忌突然爆紅、突然暴富、名利暴漲。因為你先天底子太薄，氣場太弱，福報太薄，後天一旦突然承接超額名利、超額人氣、超額財富，就會瞬間陰陽失衡，五行混亂，引發官殺克身，殺氣反噬。呢個就係易經講嘅刑不可久，德不配位。好多人唔明咩叫官殺克身，命格大凶。今日同大家講得白啲，講得透啲。我哋睇八字睇命理，日身就睇自身日元強弱。日元就係你自己，你嘅本體，你嘅元神，你嘅護身氣場。日元強嘅人，命格厚福報足，扛得住風雨，扛得住名利，扛得住小人是非，風浪再大都可以穩得住。但日元極弱嘅人就好似一個細路仔，身體單薄，手無寸鐵，毫無防禦，本來只適合平平淡淡、安安穩穩過日子。一旦俾你抱住幾百斤重嘅金磚，
置身於龍爭虎鬥嘅名利漩渦，一定會招嚟虎視眈眈，一定會引火燒身，一定會被重壓垮官殺。喺八字命理入面，代表克制你、打壓你、傷害你、暗算你、消耗你嘅一切負能量，係小人，係災厄，係病痛，係背叛，係無妄之災。普通人嘅八字有官殺，亦都有印星比劫護身，可以化解煞氣，平衡運勢。但王傑嘅命格極為特殊，先天日元虛弱到極點，周身無護，無星化解，無福抵擋，滿盤官殺為身，煞氣攻體呢種格局，就係玄學上標準嘅命理大凶孤星入命。聽到呢度，大家不妨停一停，靜一靜。我成日講，懂得敬畏因果，願意探索命理智慧嘅人，本身就係積福呢個瞬間。幫視頻點個讚，點個訂閱，唔係幫我，而係幫你自己結善緣，聚正氣。玄學講同氣相求，善念引善緣。你願意停留學習，願意積極向上，願意修正自身，就係最珍貴嘅無上布施，零成本大功德，能夠幫你驅散晦氣，穩定氣場，吸引貴人，遠離小人，言歸正傳。我哋繼續拆解王傑嘅孤星大凶命格。但凡孤星入命，日元身弱，官殺無制嘅人，一生最大嘅特點就係六親無緣，骨肉淡薄，情路坎坷，孤獨終老。呢個唔係後天運氣造成，而係先天命格寫死嘅底色。普通人一生有父母庇蔭，有親人扶持，有伴侶陪伴，有兒女繞膝。就算窮啲、普通啲，都有溫暖、有依靠、有歸屬。但孤星命格嘅人，越世間所有溫緣、親緣、情緣，先天帶有刑沖，天生淡薄，注定疏離。大家睇王傑嘅童年就完全明白呢個天道規律。12歲就唔係一個小朋友最依賴父母、最需要關愛、最需要庇護嘅年紀。正常父母就算再窮再苦，都會咬牙撐起個家，養大自己嘅仔女。但王傑嘅父母離婚之後，直接將佢棄置喺寄宿學校，形同拋棄，置之不理，唔管佢溫飽，唔管佢學費，唔管佢生死，各自組建家庭，逍遙度日，任由一個12歲細路自己打工，自己養活自己，自己撐過最黑暗嘅童年。擺寒熱命理同八字格局嚟講呢，就係典型嘅年柱受克，先天乾坤無援幹為父，坤為母。先天父母宮破損，雙親無力護持，寒命人本就陰重無戀，從小絕天道溫暖人間親情，導致後天性格內向敏感，缺愛孤獨，缺乏安全感。呢種童年陰影越會伴隨一生，深入命格，難以消解。如果話童年被棄只係命運嘅第一次傷害，那成年之後嘅骨肉疏離，情緣盡斷，就係最徹底、最無情嘅因果清算。王傑一生最渴望嘅，從來唔係名利，唔係財富，唔係舞台，而係一個簡簡單單、溫溫暖暖嘅完整家庭。但偏偏越渴望嘅嘢，命運越要狠狠奪走。19歲年少輕狂救下俾人欺負嘅女孩，兩人相戀結婚生下女兒，本以為可以從此歲月靜好，有家可歸。結果佢入伍服兵役期間，母親蠻行刁難，步步相逼，逼到辛苦走投無路，徹底絕望。最後狠心拋棄女兒，遠走他鄉，從此杳無音訊，成為王傑一生最大嘅遺憾同心病。後來佢一夜爆紅，名利雙收，風光無限，迎娶名模莫顯文，本以為可以重拾溫暖，彌補遺憾。點知呢段婚姻不但冇帶嚟幸福，反而帶嚟最徹底嘅背叛、抹黑與決裂。兩人最後對簿公堂，撕破臉皮，妻子不僅帶走獨子，仲申請法庭限制令，禁止王傑接近自己嘅親生仔，導致後來王傑在街上偶遇親生兒子，骨肉相見，形同陌路仔女，完全唔認。呢個父親冷漠陌生，毫無牽絆。好多人話呢個係佢母親嘅問題，係伴侶嘅問題，係運氣太差。但我作為命理師，看得比大眾更透徹、更客觀。世間所有相遇、所有緣分、所有恩怨、所有離別，全是因果，全是清算，全是輪迴。六親無緣，骨肉疏離，夫妻刑沖，子女無情，從來唔係無端發生。王傑先天寒命孤星，官殺克身，宿世積下極重嘅骨肉債、情執債、虧欠債，有可能係佢前世同樣無情無義，同樣冷酷絕情，拋棄過自己嘅父母，辜負過自己嘅伴侶，虧欠過自己嘅子女，先令對方一世孤苦，終生遺憾，飽受折磨。所以今生天道輪迴精準對賬，讓佢親身體驗一遍被拋棄、被辜負、被疏離、被冷漠嘅滋味。你前世點樣傷人，今生就點樣被人傷；你前世點樣斷人溫暖，
今生就點樣被人斷絕歸屬。呢個唔係運氣，呢個係最公平、最無私、最精準嘅天道因果。講完骨肉分離債，我哋再講第二個最慘烈、最讓人痛心嘅業力清算。致命小人劫爽子被毒啞，飯碗被砸碎。呢件事表面係娛樂圈同行借道，人心險惡，小人暗算，實質係王傑命格財多身弱，殺氣爆發，口業清算嘅頂級顯化，亦都係寒命人過度承載旺火名利，最終陰陽失衡嘅必然代價。大家都記得1987年開始，王傑憑借一場遊戲一場夢，是否我真係一無所有，幾首金曲一夜爆紅，橫空出世唱片銷量幾百萬張，席捲全亞洲。無人不知無人不曉，當時嘅佢年紀輕輕，名利雙收，身價暴漲，風頭蓋世，財星大旺，名利旺火達到人生極致巔峰。但我成日講一句命理真言，大家一定要牢牢記住：財多身弱必有大災，名盛氣衰。主要反噬呢句說話完美應驗喺王傑身上。我之前講過，王傑係先天寒命，日元極弱，氣場單薄，無護無助。寒命人本就起火戀身忌，旺火過盛，穩步前行，低積穩福，最忌一夜爆紅，名利暴漲，旺火焚身。當佢突然承接住漫天名利、億萬財富、萬人追捧，呢股極其旺盛嘅名利旺火，對於普通人係福氣、係機遇、係富貴，但對於日元極弱、寒氣偏重嘅王傑就係烈火焚身、殺氣攻體、過載反噬，就好似一個體質虛寒、手無縛雞之力嘅人，強行抱住一團紅紅烈火，最後只會燒傷自己，耗盡元氣，招來災厄命理磁場，從來唔會騙人。你命格承載唔住嘅福氣，就一定會轉化為殺氣，轉化為小人，轉化為災禍，轉化為傷害。正正係呢種嚴重嘅陰陽失衡、財多身弱格局，咁召嚟最兇險、最致命嘅小人劫。喺事業最巔峰、最風光、最無防備嘅時候，王傑喺香港飲下俾人暗中投放水銀劇毒嘅飲品，呢一杯毒水直接成為佢一生嘅致命轉折點。水銀劇毒專攻氣管、喉嚨、聲帶，短短幾日之內，佢引以為傲、溫潤通透、天籟絕世嘅聲帶，直接腫脹石化，肌肉壞死，永久受損。從此之後，滄桑清澈嘅天籟爽音不復存在，唱歌破音沙啞嘶啞，氣息不足，無力發聲，一代歌王硬生生俾人毒啞爽子，砸碎飯碗，斷絕事業，跌落神壇。好多人只見表面嘅陰險暗算，唔見深層嘅玄學因果。今日我同大家講透呢個天機，徹底拆解面相與業力嘅關係。喺面相學入面，我哋將嘴巴、喉嚨統稱為出納官。出納官係人體最核心嘅氣口、財口、福口，係你表達自我、輸出才華、賺取財富、連接外界嘅唯一通道。口氣通則財運通，事業順人緣旺；口氣塞則福氣短，財路絕。運勢就係一個人嘅出納官受損，口氣破壞，喉嚨受殺，絕對唔係簡單嘅意外，而係天道對縮細口業最精準、最對等、最無情嘅功能性清算。何謂口業？唔單止係講粗口、講壞話、咒人害人，前世你用言語、用權威、用口舌優勢去打壓、去抹黑、去詆毀、去斷絕別人嘅生路、前途、飯碗，通通都屬於深重舌根業障。有可能王傑前世同樣擁有口舌天賦，言語影響力卻用呢份天賦做咗壞事，惡意詆毀他人，斷人前途，毀人事業，封人出路，令對方一生無路可走，飽受窮困絕望，無以為生。呢一世輪迴對象，天道最係公平。你前世用口舌斷人飯碗，今生就用賞子償還債務。你前世用言語絕人生路，今生就讓自己出納官盡毀，財路全斷。那個暗中下毒、心術不正嘅小人，表面係貪盜作祟，心存惡念，實質係因果輪迴入面嘅討債債主，係前世被佢傷害、被佢短路、被佢毀業嘅怨靈，今生幻化為小人，專門嚟完成呢場跨越輪迴嘅因果清算。一杯毒水，一次暗算，一生殘廢，一世絕望，以眼還眼，以口償口，以業抵業，分毫不差，絕不姑息。呢個就係歌王爽子被毒啞巔峰跌落，一無所有嘅最深層玄學真相。除咗骨肉債、口業債，仲有第三個困住王傑一生，讓佢永遠孤獨、永遠缺愛嘅因果枷鎖，就係深重嘅情執宿債、夫妻空亡。我成日講世間最難還、最折磨人、最難消解嘅債，唔係金錢債，唔係人情債，而係無形無相、生生不息嘅情執債。
金錢債有數可計，有期可還，情債無邊無際，前生累世無解無脫。王傑嘅八字夫妻宮嚴重兇亡，承沖疊加，煞氣重重。呢種格局我見過好多，通通都有一個共同特點：一生渴望溫暖，執着家庭，痴戀真情，卻一生求而不得，愛而不得，遇人不淑，情路傳輸。越執着越孤獨，越渴望越失去，越真心越受傷。第一任妻子嘅離去，係佢前世始亂終棄，辜負真情嘅因果回響。前世佢冷漠無情，辜負真心拋棄伴侶，令對方孤獨終老，含恨而終。所以今生最純真、最美好、最無辜嘅初戀姻緣，無疾而終，慘痛收場，留低畢生遺憾，無從彌補第二任妻子嘅決裂，抹黑對簿公堂，隔絕親子，係佢前世情執霸道、壓榨伴侶、冷漠自私嘅業力清算。佢一生溫柔善良，待人真誠、痴心專一，卻偏偏遇盡薄情之人。負心之事唔係今世嘅錯，而係前世嘅仗天道，最係公平。你前世虧欠幾多情，今生就會承受幾多孤獨。你前世傷過幾多人，今生就會遇幾多人傷你。所以你會見到王傑半生漂泊，滿眼滄桑，心事重重，憂鬱纏身，一張臉盡是風霜，盡是無奈，盡是孤獨。呢啲都係幾世情執累積落嚟嘅陰鬱氣場，全部寫喺面相之上，藏喺命格之中。好多人仲會疑惑，蘇師傅天道清算業力方式有千萬種，點解偏偏要用毒啞爽子斷絕才華、毀掉事業呢種最殘酷、最徹底嘅方式？今日我同大家講透呢個最高維、最公平嘅天道規律，精密對消，功能徹底。天道從來唔會隨意懲罰人，所有災厄、所有磨難、所有挫折，全部都係精準對賬，等量徹底。王傑一生最大嘅優勢、最大嘅天賦、最大嘅資本、最大嘅獲利通道，係一把與生俱嚟嘅天籟爽子。佢靠爽子成名，靠爽子致富，靠爽子揚名立萬，靠爽子收穫萬人喜愛。呢把爽子係佢一生最珍貴、最倚仗、最賺錢嘅法器。而佢前世最深、最重、最不可饒恕嘅業力，就係口舌造業，出言傷人，短人生路。所以天道精準匹配，一物抵一物，一業還一業。你靠口舌得盡天下名利，就用口舌償盡天下業債。你用聲音短過別人生路，就讓自己聲音永久殘廢。呢個就係最公平、最無私、最精準嘅宇宙因果守恆定律。我研究面相幾十年，一眼就能睇出一個人嘅氣場，底色王傑嘅面相，雙眉緊係山根大煞，眼神憂鬱，面色偏寒，神氣偏弱，全程散發住濃重嘅寒氣、戾氣、鬱氣。呢種面相唔係後天心情導致，而係先天寒命偏枯，宿世業力纏身，長年內耗壓抑嘅外在顯化。為什麼佢所有歌曲都充滿滄桑、悲苦、無奈、絕望？為什麼佢天生自帶憂鬱氣質，與世隔絕，孤獨清冷？唔係佢刻意塑造人設，而係體內累積幾世嘅陰業寒氣，透過歌聲、透過氣場、透過言行，不斷向外宣泄佢唱。是否我真係一無所有？歌詞係心境，歌聲係天命，最後真實應驗，名利散虛，爽子盡毀，親人全無孑然，一身一無所有。呢個就係業力帶嚟嘅悲情詛咒。好多人覺得呢個係天道無情，其實恰恰相反，因為佢係天道最悲憫、最慈悲嘅救贖。當一個人福報過盛、業力過重、執念太深、性格太剛，一味放任落去，就會累積更多惡業，招惹更多災禍，晚年更加淒涼。所以天道先斷你最傲嘅資本，先收你最盛嘅名利，先磨你最剛嘅脾氣，逼你靜落嚟、冷落嚟、醒落嚟，放下執念，停止內耗，低頭修行，默默懺悔，奪你名利，係讓你遠離是非，毀你才華，係讓你遠離誘惑，斷你情緣，係讓你放下執着，與你孤獨，係讓你靜心修業。所有看似殘酷嘅磨難，實質都係天道救贖、逆天改命嘅機會。王傑晚年遠離娛樂圈，紛爭低調度日，默默行善，慈悲待人，不再執着名利，不再糾結恩怨，不再怨恨傷痛。其實就係完成咗業力清算，實現咗心性升維。聽到呢度好多普通人一定會心慌，會焦慮。蘇師傅餘生命格大凶，業力深重，可以被天道清算，可以隱居修行，可以有錢化解。但我哋普通人命格普通，福報薄弱，手無積蓄，身無依靠，同樣遇到仇人算計，家庭不和，情路坎坷，運勢低迷，長年孤獨。我哋冇錢隱居，冇人扶持。
難道我哋就只能認命，只能受盡磨難，只能還年淒涼嗎？我今日好肯定、好負責任咁同大家講，絕對唔係。呢個就係普通人最大嘅誤解，以為命格定一生，業力不可解，命運不可改。我成日講，易經核心精髓從來唔係宿命已定，而係二者變也，命有定數，亦有變量，業有前定，亦有後收。先天命格宿世業力，只係你人生嘅基礎劇本。話你後天嘅起心動念、言行舉止、修心積德，先係改命嘅最強力量。我嘅寒熱命理論最終目的從來唔係判吉凶定禍福，而係教大家補偏救弊，調和陰陽，化解煞氣，平衡命格。寒命人缺火就保暖，多積陽氣，遠離陰鬱；月命人缺水平就清潤沉澱心性，去除浮躁。無論你先天命格幾凶，業力幾重，運勢幾差，只要你懂得後天修心積德，改習守善，就一定可以扭轉頹勢，化解災厄，旺家旺運，安穩晚年。今日我送大家3套零成本、最落地、人人可學、即刻見效嘅改運自救法門，專門化解凶局、化解小人、化解情執、化解業力，調整家庭風水。第一招：應將消業，放下怨恨，平衡心念。世間所有痛苦、所有內耗、所有小人、所有磨難，根源都係不甘不服、怨恨對抗。好多人遇到挫折、遇到傷害、遇到背叛，第一反應就係抱怨天道不公，怨恨他人無情，糾結得失對錯，越怨越衰，越執越苦，越喐越滯，負念不斷，殺氣不散，業力不消，運勢自然越嚟越差。真正嘅頂級改運從認賬開始以後，當你遇到小人算計、伴侶冷漠、親人疏離、事業受阻、運勢低迷嘅時候，即刻轉念，即刻和解，即刻認賬，默默同自己講：呢個係我前世欠下嘅債，過往積下嘅業。今日天道清算，別人上門討債係好事，係解脫，係清零。當你從怨恨對抗變成平靜，接受你體內嘅戾氣、怨氣、殺氣，瞬間消散，敵不動，我無相。你放下對抗嘅一念，對方嘅討債氣場就徹底冇咗着力點呢，就係一拳打在棉花上，無力可施。易經選卦講：損去戾氣，損去執念，損去怨恨。最後必得吉祥，必得圓滿。認賬先係普通人最頂級、最無成本嘅消業改運。第二招：嚴守口德，關閉漏腹之口，常行顏，思言思我。反覆強調面上入面，嘴巴係最大嘅風水口，最大嘅進財口，最大嘅漏腹。普通人9成9嘅運勢破敗，家運衰落，人緣變差，小人纏身，因為敗喺一張嘴。日日抱怨，日日負面，日日指責，日日吵架，日日惡言相向，願吹散屋企陽氣，耗散自身福報，累積周身口業。想要改運，想要旺家，想要遠離小人，想要化解凶局，首先就要管住自己張嘴。從今日開始，停止抱怨，停止責罵，停止否定，停止翻舊賬，停止惡言傷人。每日早起照鏡子，主動嘴角上揚，放軟面色，放暖氣場。呢個叫顏師，對伴侶多講包容體諒嘅說話，對子女多講鼓勵讚美嘅說話，對身邊人多講溫柔善良嘅說話。呢個叫言師，溫柔面色養家宅，陽氣良善，言語積一世口德。你每日輸出溫暖，輸出善意，輸出包容，你自身嘅寒氣、鬱氣、戾氣會慢慢消散，面相會越嚟越潤，眼神會越嚟越亮，氣場會越嚟越暖，家宅風水順暢，自身陰陽平衡。貴人自然靠攏，小人自然遠離，福運自然到來。呢個係最簡單、最有效、最持久嘅居家改運法門。第三招：廣行法布施，多積陰德，廣結善緣。我成日講，世間最高級嘅布施，絕唔係財布施，而係法布施。你冇好多錢冇所謂，你只要願意將正知正見、向善智慧、改運心法、人生真理分享出去，幫助更多人解開迷惘，脫離痛苦，修正心念，遠離災厄。呢個就係無量功德，頂級陰德。就好似晚年嘅王傑，雖然嗓子受損，遠離巔峰，孤身一人，但佢從來唔怨天尤人，唔自暴自棄，默默參與慈善，鼓勵弱勢，善待世人，溫柔處世。呢份放下執念、慈悲向善嘅心念，就係最珍貴嘅自我救贖。普通人都一樣，少一分計較，多一分包容，少一分惡念，多一分善意，少一分自私，多一分利他，日積月累，必能改變命格，扭轉運勢，化解宿業，旺陰子孫。老朋友們，易經有句千古箴言，儒家一定要銘記於心：吉凶悔吝生互動。
人生所有福禍、所有貴賤、所有順逆、所有孤戀，從來唔係上天注定一成不變，全部取決於你嘅起心動念、一言一行、善惡取捨。王傑一生嘅悲劇係天道最真實、最冷酷嘅因果公示。天賦太盛，命格太弱，口業太重，執念太深，最終導致名利反噬、小人劫殺、骨肉分離、孤苦終身。但佢晚年嘅平靜善良、低調行善，亦都告訴我哋一個真理：命由我造，自己求。再兇嘅命格，再重嘅業力，再苦嘅人生，只有願意修心、願意認賬、願意改過、願意積德，就一定有轉機，一定有救贖，一定有善終世間萬事。刑滿必選，剛強必折，太執必苦，太旺必衰。做人最高級嘅智慧，從來唔係追求極致、追求巔峰、追求完美，而係懂得平衡、懂得留白、懂得收斂、懂得守由選之有選，以致無為選掉身上嘅暴躁、怨恨、執念、自私、貪欲，剩低嘅就係平和、安穩、善良、福氣。如果你今日聽完我拆解王傑嘅命理、因果、寒命、凶局、口業清算、改運智慧，對你有所啟發、有所警醒、有所幫助，麻煩大家點讚、收藏、轉發出去，傳播正知正見，導人向善，導人解惑，係最高級嘅法布施，功德無量，福澤深遠。不單止可以化解你自身嘅業力，提升你嘅氣場，旺你嘅家宅，仲可以庇蔭家人，廣結善緣，累積長遠福報。大家亦都可以喺評論區留低自己嘅農曆出生月份，分享自己嘅感悟、改變同運勢變化。我哋一齊交流，一齊修心，一齊積福，一齊改運。記得訂閱頻道，打開小鈴鐺，跟我學更多通俗落地、實用真實嘅風水命理、改運修心智慧，不講虛幻迷信，只講老祖宗真實嘅天道規律，教大家趨吉避凶、修德改命、安身立命、因緣具足。我哋下次再見。